올해 3월에 출시된 3위 로그라이크는 12승천 이상부터 인장작이 가능합니다. 난이도 상관이 없던 이전과 크게 달라진 부분으로 총 13개의 분대를 12승천으로 깰 생각을 하니 눈앞이 침침한 독파들이 있을 거라 생각합니다. 그래서 인장작을 다 마친 미래시 관점에서 해당 분대를 어떻게 굴려야 하는지 장단점과 팁을 공유해보고자 합니다. 바로 가시죠. 처음부터 이런 말해서 죄송하지만 이 분대는 나중에 하는 걸 추천합니다. 초반에 킥해봐야 다른 분대보다 HP가 많은데 결국 완막이 아닌 이상 붕괴 수치가 증가하게 되고, 이는 후반의 난이도를 급격하게 상승시키는 주범입니다. 물론 후반에는 높은 HP를 바탕으로 4에서 5층 긴급에서 터지는 상황을 방지하거나 보스방 새끼몸을 흘리는 플레이가 가능하겠지만, 다른 분대도 HP가 생각보다 많이 쌓이는지라 어느 정도 다 완막이 가능한 시점에서 도전하시길 바랍니다. 딱 보기에 별로 안 좋아 보이긴 하지만 생각보다 괜찮았습니다. 편성 배치칸이 남아도니까 모집하는 대로 다 쓸 수 있고, 편성 배치수 관련 유물을 집을 필요가 없고, 남는 갑물로 만능 열쇠나 사냥꾼의 통찰력 같은 고밸류 유물을 대신 집을 수 있습니다. 배치수 감소 페널티에도 강해서 우창한 숲길도 안 무섭습니다. 그러나 인생은 뜻대로 되지 않는 법. 중반 중에 은근히 배치 편성수가 늘어서 후반에 다소 의미가 떨어지는 경우가 대다수인데다 사실 클리어에 그렇게 많은 오퍼가 필요하지도 않습니다. 결국 좋은 유물이 많이 뜨길 바라야겠죠. 희망이는 직군분대의 하위 호환이라고 생각합니다. 스타팅으로 육성을 모집할 수 있다는 점은 같지만 직군분대는 후반에도 계속 싼 값에 모집할 수 있거든요. 결국 지원분대의 핵심은 갑물 20입니다. 특히 1층 상인에서 얼마나 사기를 치는가가 관건인데, 1층 전투에서 모집권이 애매할 경우 상점까지 존버했다가 히리티를 노리는 것도 괜찮습니다. 성공! 단 갑물이 많이 모이는 후반의 고점은 다소 떨어집니다. 극단적인 후반 지향 분대입니다. 본체를 얻는 대신 HP가 2로 시작하는데요. 이 페널티는 문화 비교의 응급보온 노드로 완화할 수 있습니다. HP를 쌓기 전에는 조심해야겠지만요. HP 15%는 와파린을 데려가지 않는 이상 12승천에서 크게 체감되는 수준은 아니고, 공격력 15%로 인해 크레송 딜컷을 조금 낮출 수 있습니다. 이외에 공벙을 잘 받는 오퍼들과도 시너지가 있겠네요. 어쨌든 문화 비교를 다 뚫고 하시는 걸 추천드립니다. 만약 7에서 8희망으로 시작한다면 힐리드 스타트를 추천합니다. 수비알이나 이그제큐터는 어차피 나중에 디펜더에게 저지력이 밀리게 됩니다. 반면 힐리드는 어느 루트를 타도 핵심 파츠로 사용되죠. 결국 이후의 모집권에서 에크틸 스톨링으로 사용 가능한 운제, 도발탱 광역딜 3촌, 크레송 힐스특 샌드위치 수르트, 범접불가 3위 여신 이네스 등을 싸게 가져올 수 있는 게 강습 전술분대의 장점이라고 생각합니다. 만약 6희망으로 스타트한다면 스팟, 나바, 크로스도 가능하겠지만 개인적으로는 수비할 스타트를 추천합니다. 힐리드가 모집되고 나면 부족한 저지력을 힐량이 커버해주니까요. 이그제큐터보다 이정 의존도가 낮기도 하고요. 방어 전술분대의 스타팅으로는 빵시카를 추천합니다. 3스킬을 켠 이정 빵시카는 공격력 2936에 방어력 1717, 방패를 놓으면 방어력은 1860까지 올라갑니다. 네, 괴물같은 스펙이죠? 정정당당 스펙 승부인 3.1옥나에서 빵시카는 굉장히 좋은 픽이라고 생각합니다. 도발이 있는 방패 덕에 언덕 오퍼들을 보호할 수도 있고요. 다만 자일수단이 정부에서 빠르게 힐수단을 챙기는 것이 중요합니다. 힐리드를 빨리 챙기면 정말 좋겠지만 희망이 여의치 않다면 안셀, 히비스커스, 메딕이 정 안 뜬다면 퀘르코스까지 고려해봐야겠죠. 스즈란과 비르투오사를 싸게 모집할 수 있다는 것도 장점입니다. 특히 스트럭케어, 약화와 조합할 경우 시너지는 장난 아니죠. 이 정도면 준수한 분대가 아닌가 생각합니다. 길게 얘기할 필요 없습니다. 티폰, 힐리드로 스타팅하고 이둘 인정하시면 됩니다. 다만 이둘 이외에는 딱히 뽑을 게 없다는 점은 단점이겠네요.
광역 딜링 국밥인데다 3스킬은 광역 폭딜이라 끝까지 활용할 수 있습니다. 이외에도 쓸만한 픽들을 꼽자면 3위의 의지 고드름 탱커리, 에크틸 카운터 모스티마, 카니팔라트, 손을 펴면 매드무비 찍는 뇌신 등이 있습니다. 물론 특특은 말할 것도 없고요. 둘 중에 그럼 뭐가 우선인지 궁금할 수 있는데 일반 엔딩을 볼 경우 특토를 먼저 짚고 나머지 상황에선 특사스를 먼저 짚습니다. 특토는 대형 보스를 잡는 데 특화되어 있고 특사스는 에크틸 빈폭 원석충 정리 및 제어, 크레송 마저각 용도로 유용하기 때문입니다. 패신저, 모스티마, 테오베 등 모듈로 날아오는 케이스가 많은 캐스터 직군이지만 육성만 잘 되어 있다면 선택의 폭이 넓어 재밌는 분대네요. 영상 길이가 너무 길어져 남은 5개 분대는